ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މިރޭ ކުރިއަށް މިދަނީ ގުރުއާނާ ސައިންސް ފޯރަމްގެ މިއަހަރުގެ ފަސްވަނަ ޕްރޮގްރާމް. މިރޭގެ ޕްރޮގްރާމަށް ވަޑައިގެންނެވި ބޭފުޅުންނާ އަދި ފޭސްބުކް ލައިވް މެދުވެރިކޮށް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ހުށަހެޅުންތައް ހުށަހަޅާދޭނީ ފުވައްމުލައް ސްކޫލްގެ ދަރިވަރުން. ހުށަހަޅާދޭ މައުޟޫޢަކީ ކީރިތި ގުރުއާނުގައިވާ ދުނިޔޭގެ ވާހަކަތައް. ދަރިވަރުންގެ ހުށަހެޅުމަށްފަހު ޕެނަލިސްޓުން ކޮމެންޓް ކުރެއްވުން އޮންނާނެ. އެއަށްފަހު ދަރިވަރުންގެ ހުށަހެޅުމަށް އެއްވެސް ހިޔާލެއް ނުވަތަ ކޮމެންޓެއް އޮންނަމަ، އެ ފުރުސަތު އާއްމުކޮށް ހުޅުވާލެވޭނެ. އާދެ، މިހާ ހިސާބުން ދަރިވަރުންގެ ހުށަހެޅުން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن، علم القرآن، خلق الإنسان، علمه البيان. الشمس والقمر بحسبان، والنجم والشجر يسجدان، والسماء رفعها ووضع الميزان، ألا تطغوا في الميزان، وأقيموا الوزن بالقسط ولا تخسروا الميزان، والأرض وضعها للأنام، فيها فاكهة والنخل ذات الأكمام، والحب ذو العصف والريحان، فبأي آلاء ربكما تكذبان؟ خلق الإنسان من صلصال كالفخار، وخلق الجان من مارج من نار، فبأي آلاء ربكما تكذبان؟ رب المشرقين ورب المغربين، فبأي آلاء ربكما تكذبان؟ مرج البحرين يلتقيان، بينهما برزخ لا يبغيان، فبأي آلاء ربكما تكذبان؟ يخرج منهما اللؤلؤ والمرجان، فبأي آلاء ربكما تكذبان؟ وله الجوار المنشآت في البحر كالأعلام، فبأي آلاء ربكما تكذبان؟ كل من عليها فان، ويبقى وجه ربك ذو الجلال والإكرام. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާއި ގާތުން މި ފޯރަމް ބައްލަވަމުން އަދި އަޑުއައްސަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭ ފުވައްމުލައް ސްކޫލުން މި ހުށަހަޅާދެނީ ކީރިތި ޤުރުއާންގެ ޢިލްމީ މުޢުޖިޒާތްތަކުގެ ތެރެއިން ބިން ހެއްދެވުމާ ބެހޭ ގޮތުން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ފޯރަމް ފައްޓާދިނީ މަރިޔަމް އީނާ އަޙްމަދު. މިރޭ ޕްރެޒެންޓޭޝަން ހުށަހަޅާދެނީ ޚަދީޖާ ޒީން ޒާހިރު، އައިޝަތު އަރްޝީ އިބްރާހީމް، އަޙްމަދު މާއިން މުޙައްމަދު، ޝާޔަލް އަޙްމަދު ނަސީމް އަދި އަޅުގަނޑު ފާތިމަތު އަދާ އާދިލް. މިހާ ހިސާބުން މި ހުށަހަޅާދެނީ މައުޟޫޢާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ރިޕޯޓެއް. ސައިންސާ ޓެކްނޮލޮޖީގެ ކުރިއަރާފައިވާ މި ޒަމާނުގަ އިންސާނުން މީގެ ކުރިން އެއްވެސް ޒަމާނެއްގަ ހޯދާފާ ނުވާ މިންވަރަށް ތަފާތު ޢިލްމީ ހޯދުންތައް ދަނީ ހޯދަމުން. ކަނޑުގެ އަޑީގެ އެންމެ އަޑިން ފެށިގެން ގޮސް، ކައުނުގައިވާ އިރު ހަނދާ ތަރިތަކުގެ ގުރަހަތަކާ، ބުރުޖުތަކާ، ކައުނުގައިވާ ދަމާބާރުތަކާ، ޖާޒިބިއްޔަތުތަކާ މެދު ކުރިން ނޭނގޭ އެތައް ހަގީގަތްތަކެއް މިވީ މަދު އަހަރުތަކުގެ ތެރޭގައި ވެސް ވަނީ ހޯދާފަ. މި ހޯދުންތައް ހޯދި ވަރަކަށް އިންސާނާ އެނގެމުން އޮޅުންފިލަމުންދާ އެންމެ ބޮޑު ހަގީގަތަކީ، މި ދުނިޔެއާ އަދި ދުނިޔޭގެ ވަށާގެން ސައިންސާ ޓެކްނޮލޮޖީގެ ކުރިއަރާފައިވާ މި ޒަމާނުގަ އިންސާނުން މީގެ ކުރިން އެއްވެސް ޒަމާނެއްގަ ހޯދާފާ ނުވާ މިންވަރަށް ތަފާތު ޢިލްމީ ހޯދުންތައް ދަނީ ހޯދަމުން. ކަނޑުގެ އަޑީގެ އެންމެ އަޑިން ފެށިގެން ގޮސް، ކައުނުގައިވާ އިރު ހަނދާ ތަރިތަކުގެ ގުރަހަތަކާ، ބުރުޖުތަކާ، ކައުނުގައިވާ ދަމާބާރުތަކާ، ޖާޒިބިއްޔަތުތަކާ މެދު ކުރިން ނޭނގޭ އެތައް ހަގީގަތްތަކެއް މިވީ މަދު އަހަރުތަކުގެ ތެރޭގައި ވެސް ވަނީ ހޯދާފަ. މި ހޯދުންތައް ހޯދި ވަރަކަށް އިންސާނާ އެނގެމުން އޮޅުންފިލަމުންދާ އެންމެ ބޮޑު ހަގީގަތަކީ، މި ދުނިޔެއާ އުޅޭ ދުނިޔެ ނުވަތަ ބިމާ ބެހޭ ގޮތުން އިންސާނާގެ ހިތުގައި އުފެދޭ ސުވާލުތައް ދުވަހަކަށްވުރެ ދުވަހެއް ދަނީ އިތުރުވަމުން. ފުއްޞިލަތު ސޫރަތުގެ 10 ވަނަ އާޔަތުގައި ﷲ ތަޢާލާ ވަޙީކުރައްވާފައިވަނީ، وَجَعَلَ فِيهَا رَوَاسِيَ مِن فَوْقِهَا وَبَارَكَ فِيهَا وَقَدَّرَ فِيهَا أَقْوَاتَهَا فِي أَرْبَعَةِ أَيَّامٍ سَوَاءً لِلسَّائِلِينَ. މާނައީ، އަދި އެކަލާނގެ ފުރިހަމަ ހަތަރު ދުވަހުގެ ތެރޭގައި އެ ބިމުގެ މަތީގައި އުފުލިފައިވާ ހަރުލާ ހުންނަ ފަރުބަދަތައް ލައްވާ، އަދި އެ ބިމުގައި ބަރަކާތް ލައްވާ، އަދި އެ ބިމުގައި ވާހާ ތަކެތީގެ ރިޒްޤު މިންވަރު ކުރެއްވިއޭ. އެއީ ސުވާލު ކުރާ މީހުންނަށްޓަކައި. މި ބިމުގައި އަހަރެމެން މި ދިރިއުޅޭ ދިރުންތަކުން ފުރިގެންވީ މާހައުލާ މެދު ވިސްނުމުގެ ނަޒަރަކުން ވިސްނާލީ ކިތައް މީހުން ހެއްޔޭ؟ ފަތިހުގެ ފިނީގެ ތެރެއިން އިރުގެ ދޯދިތައް ބިންމައްޗަށް ފަތުރާލުމުގެ މާކުރިން މުޅި ޖައްވު ގުގުމަން ފަށާ، ދޫނި ސޫފާސޫފީގެ އަޑުތަކާ، އިރުއެރުމާއެކު ކޮޅުކޮޅަށް ހެލިފެލިވާ ކުދިބޮޑު އެންމެހާ ދިރުންތަކާ، ބިމުގެ އެއްގަމު ފެހިކޮށްލާފައިވާ ފާޑުފާޑުގެ ވެޔޮތަކާ، ގަސްތަކާ، ކަނޑުގެ ނޫކަމުގެ ތެރޭގައި ފީނަމުން ފިރިކަމުންދާ އެކިކުލައިގެ އެތައް މިލިއަން ދިރުންތަކާ، ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރޭގައި ހެލިފެލިވެ އަޑުއަޑު ލައްވަމުން ދުވާ ކުދި ސޫފިތަކާ، އަނދިރިކަމުގެ މައްޗަށް އަނދިރިވެގެންވާ ކަނޑުގެ އެންމެ އަޑި އަލިކުރަމުން ރެދަން ކުރަމުންދާ ކުދިކުދި ސޫފިތަކާ، މި ހުރިހާ ކަމެއް ބުނެދެނީ މި ބިމަކީ ދިރުންތަކުން ފުރި މުއްސަނދިވެފައި ދިރުންތަކުގެ ގޯއްޗެއްކަން. އިންސާނުން ތަފާތު އާލާތްތަކާ އުޅަނދުތައް ބޭނުންކޮށްގެން ކައުނުގެ ކަންކޮޅުތަކުން ދިރުމެއްގެ އަސަރު ފެނޭތޯ އަތްފުނާ އަޅާތާ އެތައް އަހަރެއް ވެއްޖެ. ނަމަވެސް އެތައް ބިލިއަން ޑޮލަރެއް ހޭދަކޮށްގެން، އެތައް ބައިވަރު ޓެކްނޮލޮޖީއަކާ އެތައް ސަތޭކަ މާހިރުންނެއް ބޭނުންކޮށްގެން ކުރަމުންދާ ބުރަ މަސައްކަތުން ވެސް މި ބިން ފިޔަވާ އެހެން އެއްވެސް ތާކުން ދިރުމެއްގެ ނިޝާނެއް ވެސް ފެނިފައެއް ނުވޭ. ތަފާތު ކުލަތަކާ ސިފަތަކުގެ ދިރުންތަކުން ފުރިގެންވީ މި ބިމަކީ މިއޮއް ބޮޑު ބިޔަ ކައުނުން ވެސް އިންސާނާ ދިރުމެއްގެ އަސަރު ފެނުނު ހަމައެކަނި ތަންކަމަށް ވުމުން ބުނެދެނީ ކޮން ވާހަކައެއް ހެއްޔޭ؟ މަރުވެ ފަޅުވެފައިވާ ސަހަރާ ފަދަ ބޮޑު ކައުނުގައި ދިރުންތަކުން ފުރި ބާރުވެފައިވާ ތަނެއްކަމުގައި ބިން ލެއްވިގެންވުމީ ހެއްދެވި ފަރާތެއް ވާކަމަށް އިންކާރުކުރާ އޭތިސްޓުން އެ ބުނާ ފަދައިން ހަމަ އިއްތިފާގެއް ހެއްޔޭ؟ މި ދިރުންތަކަކީ ބޭކާރު ގޮތުގައި އުފެދިފައިވާ ބޭނުމެއް ނެތް ތަކެތި ހެއްޔޭ؟ 14 ސޫރަތުގެ 27 ވަނަ އާޔަތުގައި ﷲ ތަޢާލާ ވަޙީކުރައްވާފައިވަނީ، وَمَا خَلَقْنَا السَّمَاءَ وَالْأَرْضَ وَمَا بَيْنَهُمَا بَاطِلًا ذَٰلِكَ ظَنُّ الَّذِينَ كَفَرُوا فويل للذين كفروا من النار. މާނައީ، ތިމަންރަސްކަލާނގެ އުޑާ ބިމާ އެދެމެދުގައިވާހާ ތަކެތި ބާޠިލް ގޮތެއްގަ ނަހައްދަވަމޭ. އެއީ ކާފިރުވި މީހުން ހީކުރާ ގޮތޭ. ވުޖޫދު ކުރާނެ ފަރާތެއް ނެތި އެއްވެސް އެއްޗެއް ނުއުފެދޭނެ ކަމީ ސައިންސްގެ އިތުރުން އިންސާނީ ބުއްދިން ވެސް ގަބޫލުކުރާ ހަގީގަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިންމަތީގަ ލައްވާފައިވާ ކޮންމެ އެއްޗެއް ވެސް ހެކިދެނީ ތަދުބީރު ކުރައްވާ އެންމެ ފުރިހަމަ ގޮތުގަ ޚަލްޤު ކުރައްވާ ޚާލިޤުވަންތަ އިލާހަކު ވާކަން. ދިރޭ ތަކެއްޗަށްޓަކާ ތަނަވަސްވެގެންވާ ތަނެއްކަމުގަ ބިން ފަތުރުއްވަވާ، ދިރުންތަކަށް ބޭނުންވާ ފެންކޯރުތަކާ ސާފު ވަޔާ ކާނާ ލައްވާ އަމާން ޖައްވެއް މި ބިމުގެ ވަށާގެން ލެއްވީ ﷲ ތަޢާލާ. އަދި އިންސާނާ ބަލާލި ކޮންމެ ދިމާއަކުން މި ފެންނަ އަޖައިބު ކުރުވަނިވި ފުރިހަމަ ދިރުންތަކުގެ ނިޒާމަކީ އެ އިންސާނާއަށްޓަކާ ބިންމަތީގަ ޚިދުމަތްތެރި ކުރައްވާފާ ތަކެއްޗެއް. އަދި އެއީ ވިސްނާ ފިކުރުކުރާ ބަޔަކަށް ލައްވާފައިވާ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކެއް. وهو الذي مد الأرض وجعل فيها رواسي وأنهارا ومن كل الثمرات، ومن كل الثمرات جعل فيها زوجين اثنين يغشي الليل النهار، يغشي الليل النهار إن في ذلك لآيات لقوم يتفكرون. މާނައީ، އަދި އެކަލާނގެއީ ބިން ފަތުރުއްވާ، އެ ބިމުގަ ހަރުލާ ހުންނަ ފަރުބަދަތަކާ ކޯރުތައް ލެއްވި ރަސްކަލާނގެ. އަދި އެއީ ހުރިހާ ބާވަތެއްގެ މޭވާތައް ޖޯޑު ޖޯޑަށް ދެވައްތަރުން ދެވައްތަރުން ލެއްވި ރަސްކަލާނގެ. އަދި އެކަލާނގެ ރޭގަނޑުން ދުވާލު ނިވާކުރައްވަތޭ. ހަމަކަށަވަރުން އެ ހުރިހާ ކަންތަކުގަ ފިކުރުކުރާ ބަޔަކަށް ހެކިތަކެއްވާކަން ކަށަވަރޭ. އަޅުގަނޑުމެންގެ މި ސެޝަންގަ ބަލާލާނީ ކީރިތި ޤުރުއާނުގެ އަލީގަ މި ބިން ޚަލްޤު ކުރެއްވުނު މަރުޙަލާތަކާ އަދި ދިރުންތައް ދެމިއޮތުމަށްޓަކާ ބިމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ޚާއްޞަ ސިފަތަކުގެ ތެރެއިން ބައެއް ކަންކަމުގެ މައްޗަށް. ސާބިތުކޮށްދެނީ މި ބިމަކީ ދިރިހުރުން އާބާދުވެ އާލާވުމަށް އެ ސިފަތަކާއެކު ފުރިހަމަކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރުކުރައްވާފައިވާ ގޮވައްޗެއްކަން. އެހެންކަމުން މި ޕްރެޒެންޓޭޝަންގަ އަޅުގަނޑުމެން މި ބަލާލަނީ ބިން ހެއްދެވުމާއި ބިން ހެއްދެވުމުގެ މަރުޙަލާތައް. އަދި ދިރިހުރުމަށް އެންމެ އެކަށޭނެ މިންހަމަ ތަނެއް ކަމުގަ ބިން ލެއްވުން. ބިން ހެއްދެވުމާއި ބިން ހެއްދެވުމުގެ މަރުޙަލާތައް. އާދެ، ބިން ހެއްދެވުމުގެ އެންމެ ފުރަތަމަ މަރުޙަލާއަކީ ކައުނުގަ އެއްވެސް އެއްޗެއް ނެތް މަރުޙަލާ. ކައުނު އުފެދުނު ގޮތް ކަމަށް ބުނާ ބިގް ބޭންގް ނުވަތަ ބޮޑުވެގެންވާ ގޮވުމުގެ ތިއަރީގެ އަސްލަކީ ކައުނު ފުޅާވެ ދުރުވަމުން އަންނަކަން 20 ވަނަ ގަރުނުގެ ސައިންޓިސްޓުންނަށް ފާހަގަކުރެވުނު ހިސާބު. އެގޮތުން މި ފުޅާވާ ފުޅާވުން ސާބިތުކޮށްދެނީ މި ކައުނު އެކަތިގަނޑެއްގެ ގޮތުގަ އޮތުމަށްފަހު ދުރުވަމުން އަންނަކަން. އަދި ހަމަ މިއާއެކީ މި ފުޅާވުމުގެ އަސްލަކީ ބޮޑު ގޮވުމެއް. މި ގޮވުމުގެ ކުރިން ވުޖޫދުގަ އެއްވެސް އެއްޗެއް ނުވާކަން ފާހަގަކުރެވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، بديع السماوات والأرض. މާނައީ، އެކަލާނގެއީ އިސްވެދިޔަ މިސާލަކާ ނުލާ އުޑުތަކާ ބިން ހެއްދެވި ރަސްކަލާނގެ. އާދެ، ދެވަނަ މަރުޙަލާއަކީ އުޑުތަކާ ބިން އެކީ އެކައްޗެއްގެ ގޮތުގަ އޮތް މަރުޙަލާ. މިއަދުގެ ސައިންސް ބުނާގޮތުން އަފުނޯސް ކައްޓެއްގެ ބޮލަށްވުރެ ކުޑަ މާއްދާއެއް ގޮވި ގޮވުމުގެ ސަބަބުން އުޑުތަކާ ބިން އަދި މުޅި ކައުނު އުފެދިގެންދިޔަ. އަދި ހަމަ މިއާއެކީ މުޅި ކައުނުގައިވާ ހުރިހާ ހަކަތައަކާއި ބަރުދަނެއް ޖަމާވެ އެކަތިގަނޑަކަށް ވެފައިވަނީ މި ކުޑަ މާއްދާގަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، أولم ير الذين كفروا أن السماوات والأرض كانتا. كانتا رتقا ففتقناهما. މާނައީ، ހަމަ ކަށަވަރުން އުޑުތަކާ ބިން އެކަތިގަނޑަކަށް ވެފާ ވަނިކޮށް، ފަހެ ތިމަން ރަސްކަލާނގެ އެދޭތި ވަކިކޮށްލެވިކަން ކާފިރުވި މީހުން ނުދަންނަނީ ހެއްޔޭ؟ އާދެ، ތިންވަނަ މަރުހަލާއަކީ ދުންގަނޑެއްގެ ގޮތުގަ އުޑާއި ބިން އޮތް މަރުހަލާ. ސައިންސްވެރިން ބަޔާންކުރައްވާ ގޮތުގަ، ގެލެކްސީތައް އުފެދުމުގެ ކުރިން ކައުނުގަ އުފެދިފާވަނީ ގޭސްގަނޑުތަކެއް، ނުވަތަ ގޭހުގެ ވިލާތަކެއް. އެގޮތުން ގޭހުގެ ވިލާއަށްވުރެ ދުމުގެ ވިލާގަނޑުތަކެކޭ ބުނުން މާ އެކަށީގެންވޭ. ﷲ ތަޢާލާ ވަޙީކުރައްވާފާ ވަނީ، ثم استوى إلى السماء وهي دخان فقال لها وللأرض ائتيا طوعا أو كرها قالتا أتينا طائعين. މާނައީ، ދެން ދުމެއްގެ ސިފާގަ އުޑު ވަނިކޮށް، އުޑު ހައްދަވާ ފުރިހަމަ ކުރެއްވުމަށް އެކަލާނގެ އިރާދަ ކުރެއްވިއޭ. ފަހެ އެކަލާނގެ އުޑަށާއި ބިމަށް ވަޙީ ކުރެއްވިއޭ. ރުހުމުގަ ނުވަތަ ނުރުހުމުގަ ވިޔަސް ފުރާ ފުރިހަމަވެގެން އަންނާށޭ. އެ އުޑާއި ބިން ދެންނެވިއޭ. ތިމަންމެން ރުހުމުގަ އަތުވެއްޖައީމުއޭ. އާދެ، ބިމުގެ ބައްޓަމާއި ދައުރުވުން. ބިމުގެ ބައްޓަމާއި ދައުރުވުމަށް ބަލާލާއިރު، އެންމެ އެވޭލާ ޒަމާނުއްސުރެ އިންސާނުންގެ ތެރެއިން ގިނަ ބަޔަކު ގަބޫލުކުރަމުން އަންނަނީ ބިމަކީ ފެތުރިފައިވާ ތައްޓެއް ފަދަ އެއްޗެއް ކަމުގަ. އެހެން ނަމަވެސް، ޢައްބާސީ ޚިލާފަތުގެ ދުވަސްވަރުން ފެށިގެން މުސްލިމުންނާ ޣައިރު މުސްލިމް ޢިލްމުވެރިންގެ މެދުގަ މަޝްހޫރުވެފައިވާ ގޮތަކީ ބިމަކީ ވަން އެއްޗެއް ކަމުގަ. އެގޮތުން، މަޝްހޫރު ޖިއޮގްރަފީގެ ޢިލްމުވެރިޔާ އަލް އިދުރީސީ ވަނީ މީލާދީން 12 ވަނަ ގަރުނުގެ ތެރޭގަ ރިހިން ގްލޯބެއް ހައްދަވާފަ. އަދި ހަމަ މިއާއެކީ، މީލާދީން 1596 ވަނަ އަހަރު ސާ ފްރެންސިސް ޑްރޭކް ވަނީ ދުނިޔެ ވަށާ ބުރު ޖެހުމަށްފަހު ދުނިޔެއަކީ ބުރު ހަމަނުވާ ވަން އެއްޗެއް ކަމަށް ބުނެފަ. ނަމަވެސް، މީގެ 1000 އަހަރު ކުރިން ކީރިތި ޤުރުއާނުގަ ވަނީ މިވާހަކަތައް ބަޔާންކުރައްވާފަ. ﷲ ތަޢާލާ ވަޙީކުރައްވާފަ ވަނީ، خلق السماوات والأرض بالحق يكور الليل على النهار ويكور النهار على الليل وسخر الشمس والقمر كل يجري لأجل مسمى ألا هو العزيز الغفار. މާނައީ، އެކަލާނގެ އުޑުތަކާ ބިން ޙައްޤު ގޮތުގަ ހެއްދެވިއޭ. އެކަލާނގެ ދުވާލުގެ މައްޗަށް ރޭގަނޑު އޮޅާލައްވަތޭ. އަދި ރޭގަނޑުގެ މައްޗަށް ދުވާލު އޮޅާލައްވަތޭ. އަދި އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވިއޭ. އެއިން ކޮންމެ އެއްޗެއްމެ ކަނޑައެޅިގެންވާ މުއްދަތަކަށް ހިނގާނެތޭ. ދަންނާށޭ، އެކަލާނގެއީ ޢަޒީޒްވަންތަ ރަސްކަލާނގެ، ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. މި އާޔަތުގަ މިވާ ޔުކައްވިރު ނުވަތަ އޮޅާލުން ޢަރަބި ބަހުގަ ބޭނުންކުރެވެނީ އެއްޗެއް ވަށްކޮށް އޮޅާލުމަށް. އެއީ ބޮލުގަ ފަގުޑި އޮޅާލާ ފަދައިން. އެހެންކަމުން މިއިން އެނގިގެންދަނީ ރޭގަނޑާއި ދުވާލު މިގޮތަށް އޮޅާލެވުން ކަމަށް ސިފަކުރެވޭނީ ދުނިޔެއަކީ ވަން އެއްޗެއް ކަމަށް ވާނަމަކަން. އަދިވެސް ﷲ ތަޢާލާ ވަޙީކުރައްވާފައިވޭ، ألم تر أن الله يولج الليل في النهار ويولج النهار في الليل وسخر الشمس والقمر كل يجري إلى أجل مسمى وأن الله بما تعملون خبير. މާނައީ، ހަމަ ކަށަވަރުން ދުވާލުގެ ތެރެއަށް ރޭގަނޑު ވައްދަވާ، އަދި ރޭގަނޑުގެ ތެރެއަށް ދުވާލު ވައްދަވާ، އަދި އިރާއި ހަނދު ޚިދުމަތްތެރި ކުރެއްވީ ﷲ ކަން ތިބާޔަކަށް ނޭނގޭ ހެއްޔޭ؟ އެއިން ކޮންމެ އެއްޗެއް ކަނޑައަޅުއްވާފައިވާ މުއްދަތަކަށް ހިނގަ ހިނގާ ހުރޭތޭ. އަދި ހަމަ ކަށަވަރުން ﷲ އީ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މި އާޔަތުގަ މިވާ ޔޫލިޖް ނުވަތަ ވަދެގެން ދިއުން މާނަމިކުރެވެނީ މަޑުމަޑުން ރޭގަނޑަށް ނުވަތަ ދުވާލުން ރޭގަނޑަށް ބަދަލުވެގެން ދިއުމަށް. މިގޮތަށް ރޭގަނޑުން ދުވާލަށް ބަދަލުވެގެން ދާނީ ދުނިޔެއަކީ ވަން އެއްޗެއް ކަމަށް ވާނަމަ. ނަމަވެސް، ދުނިޔެއަކީ ފަތާ އެއްޗެއް ނަމަ، ރޭގަނޑުން ދުވާލަށް ބަދަލުވެގެން ދާނީ ކުއްލިއަކަށް. އާދެ، ޔަހޫދީންގެ ތައުރާތު ބުނާ ގޮތުގަ ބިން އުފުލިފަ ވަނީ ފެނުގެ އަޑިއަށް ޖަހާފައިވާ ތަނބުތަކެއްގެ މަތީގަ. މި ފޮތް ބުނާ ގޮތުން ކަލާނގެ ބިން ބިނާކުރައްވާފަ ވަނީ ކަނޑުތަކުގެ މަތީގަ. އަދި ސާބިތު ކުރައްވާފަ ވަނީ ކޯރުތަކުގެ މަތީގަ. އަދި ހަމަ މިއާއެކީ 16 ވަނަ ގަރުނާ ހަމަޔަށް ހުޅަނގުގެ މީހުން ގަބޫލުކުރަމުން އައި ބިމަކީ ކައުނުގެ މެދު ކަމަށް. އަދި ކައުނުގައިވާ އެހެން ހުރިހާ ނިޒާމެއް އެނބުރެމުންދަނީ ބިން ވަށާކަމަށް. އަދި މީލާދީން 1500ގެ ތެރޭގަ މަޝްހޫރު އެސްޓްރޮނޮމާ ނިކޮލަސް ކޮޕަނިކަސްއާއި، އަދި އޭގެ ފަހުން ގެލީލިއޯ ގެލީލީ ބިން އެނބުރެނީ އިރުވަށާ ކަމަށް ބުނާ ތިއަރީ ބަޔާންކުރުމުން، ރޯމަން ކެތޮލިކް ފައްޅީގެ ފަރާތުން ވަނީ މި ދެ ޢިލްމުވެރިންނާ ދެކޮޅަށް ހަރުކަށި ފިޔަވަޅުތަކެއް އަޅާފަ. ސަބަބަކީ، ނަޞާރާއިން ގަބޫލުކުރާ ގޮތުގަ ކަލާނގެ ދަރިކަލުން ޢީސާގެފާނު އުފަންވެ ވަޑައިގެންނެވި ބިމަކީ ކައުނުގެ މެދު. އަދި ކައުނުގައިވާ އެހެން ހުރިހާ ނިޒާމެއް އެނބުރެމުންދަނީ މި ބިން ވަށާގެން. ނަމަވެސް، ނަޞާރާއިންގެ މި ގަބޫލުކުރުމަކީ ސައިންސްގެ ހޯދުންތަކާ ފުށުއަރާ ގަބޫލުކުރުންތަކެއް. އެހެން ނަމަވެސް، ކީރިތި ޤުރުއާނުގައި ބަޔާންވެގެންވާ ވާހަކަތަކާއި ސައިންސްގެ ހޯދުންތަކާ ފުށު ނާރާކަން ފާހަގަކޮށްލަން ޖެހޭ. މިހާ ހިސާބުން މި ޕްރެޒެންޓޭޝަން ކުރިއަށްގެންދާނީ އަރުޝީ. ޝުކުރިއްޔާ ޒީން. މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ ބިން ހެއްދެވުމާއި، ބިން ހެއްދެވުމުގެ މަރުހަލާތަކުގެ ތެރެއިން ބިމުގަ ދިރުން ލެއްވުމާއި، އިންސާނާ ޚަލްޤުކުރެއްވުން. އާދެ، ސައިންސްގެ ހޯދުންތަކުން އެނގޭ ގޮތުގަ އިންސާނާ ޚަލްޤުކުރެއްވުމުގެ އެތައް ސަތޭކަ މިލިއަން އަހަރެއް ކުރިން ބިންމަތީގަ ވަނީ ދިރުންތަކެއް ލައްވާފަ. އަދި މީގެ އެތައް މިލިއަން އަހަރެއް ކުރިން ވެސް ބިންމަތީގަ ކުދި ބޮޑު އަދި ހިނގާ ބިގާވެ އުޅޭ އަދި އުދުހޭ ދިރޭ ތަކެތި ބިމުގެ ކަންކޮޅުތަކުގަ ދިރިއުޅެމުން ދިޔަ. މާތް ﷲ ވަޙީ ކުރެއްވި. هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا. މާނައީ، ނަންގަނެވިގެންވާ އެއްޗެއްކަމުގަ އިންސާނާ ނުވާ ޒަމާންތަކެއް އެ އިންސާނާގެ މައްޗަށް އާކަން ކަށަވަރެވެ. އަދިވެސް ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، أأنتم أشد خلقا أم السماء بناها رفع سمكها فسواها وأغطش ليلها وأخرج ضحاها والأرض بعد ذلك دحاها أخرج منها ماءها ومرعاها والجبال أرساها متاعا لكم ولأنعامكم. މާނައީ، ހެއްދެވުމުގަ އުނދަގޫކަން ބޮޑީ ތިޔަބައިމީހުން ހެއްޔޭ؟ ނުވަތަ އުޑު ހެއްޔޭ؟ އެ އުޑު ބިނާ ކުރެއްވީ އެކަލާނގެ. އެކަލާނގެ އެ އުޑުގެ ބިނާ އުފުއްލެވިއޭ. ދެން އެ އުޑު ފުރިހަމަ ކުރެއްވިއޭ. އަދި އެ އުޑުގެ ރޭގަނޑު އަނދިރި ކުރެއްވިއޭ. އަދި އެ އުޑުގެ ދުވާލު ފާޅު ކުރެއްވިއޭ. އެއަށް ފަހު ބިން ފެތުރުއްވިއޭ. އެ ބިމުގެ ފެނާއި ފައްޕިލާވެލި އެ ބިމުން ނެރުއްވިއޭ. އަދި ފަރުބަދަތައް އެ ބިމުގަ ހަރުލެއްވިއޭ. އެއީ ތިޔަބައިމީހުންނަށާއި ތިޔަބައިމީހުންގެ ނަޢަމް ސޫފިތަކަށް ދިރިއުޅުމުގެ ވަގުތީ އުފަލެއްގެ ގޮތުގައި. އާދެ، ބައިބަލްގަ ވާގޮތުގަ މި ބިން އުފައްދަވާފަ ވަނީ ޢީސާގެފާނު ދުނިޔެއަށް ވަޑައިގަތުމުގެ 4004 ވަނަ އަހަރު އޮކްޓޯބަރު މަހުގެ 23 ވަނަ ދުވަހު 10 ގަޑި 3 މިނިޓުގަ. މި ވާހަކަތައް 19 ވަނަ ސައްތަ ނިމެންދެން އޯލްޑް ޓެސްޓަމެންޓާއި ނިއު ޓެސްޓަމެންޓްގަ ލިޔެފައިވޭ. ނަމަވެސް މި ވާހަކަތައް ހަމަނުޖެހޭތީ މި ދެ ފޮތުން ވަނީ މި ވާހަކަތައް އުނިކޮށްފަ. އޯލްޑް ޓެސްޓަމެންޓްގެ ފުރަތަމަ ފޮތް ޖެނެސިސްގަ ވާގޮތުގަ ދުނިޔެ އުފައްދަވާފަ ވަނީ ޢީސާގެފާނުގެ 3600 އަހަރު ކުރިން. އަދި ޔަހޫދީން ކަލަންޑަރު ބުނާ ގޮތުގަ ބިމުގެ އުމުރަކީ 5638 އަހަރު. މީ މިއަދުގެ ޢިލްމީ ހޯދުންތަކާ އަރާރުންވާ ވާހަކަތައް. އާދެ، މި ޒަމާނުގެ ޢިލްމީ ހޯދުންތަކުން އެނގޭ ގޮތުގަ އިރުގެ ނިޒާމުގެ އުމުރަކީ 4 ބިލިއަން އަހަރު. އަދި އިންސާނާ މި ބިމުގަ އުޅޭތާ އެތައް ހާސް އަހަރެއް ވެއްޖެ. ދެން މި ބަލާލަނީ ދިރިއުޅުމަށް އެންމެ އެކަށޭނެ މިންހަމަ ތަނެއްކަމުގަ ބިން ލެއްވުން. ﷲ ވަޙީ ކުރެއްވި. والأرض مددناها وألقينا فيها رواسي وأنبتنا فيها من كل شيء موزون. وجعلنا لكم فيها معايش ومن لستم له برازقين. وإن من شيء إلا عندنا خزائنه وما ننزله إلا بقدر معلوم. وأرسلنا الرياح لواقح فأنزلنا من السماء ماء، فأنزلنا من السماء ماء فأسقيناكموه وما أنتم له بخازنين. މާނައީ، އަދި ތިމަން ރަސްކަލާނގެ ބިން ފެތުރުއްވީމޭ. އަދި ހަރުލާ ހުންނަ ފަރުބަދަތައް އެ ބިމުގަ ލެއްވީމޭ. އަދި މިންވަރު ކަނޑައެޅި އެނގިގެންވާ ކޮންމެ އެއްޗެއް އެ ބިމުން ތިމަން ރަސްކަލާނގެ ފެޅުއްވީމޭ. އަދި ތިޔަބާ މީހުންނަށްޓަކަޔާ އެ ތަކެއްޗަށް ތިޔަބާ މީހުންގެ ރިޒްޤު ދޭ ކަމަށް ނުވާ ތަކެއްޗަށްޓަކާ ދިރިއުޅުމުގެ ވަސީލަތްތައް ތިމަން ރަސްކަލާނގެ އެ ބިމުގަ ލެއްވީމޭ. އެ އެއްޗެއްގެ ޚަޒާނާތައް ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ ނުވާ އެއްވެސް އެއްޗެއް ނުވޭ. އަދި ކަނޑައެޅި އެނގިގެންވާ މިންވަރަކަށް މެނުވީ ތިމަން ރަސްކަލާނގެ އެ އެއްޗެއް ބާއްވާ ނުލައްވަމޭ. ތިމަން ރަސްކަލާނގެ ވައިރޯޅިތައް ފޮނުއްވީމޭ. ވިލާތަކާއި ގަސްގަހާގެހި ތަލްޤީޙް ކުރާ، އެބަހީ ދަރިމާ ކުރާ އެއްޗެއްގެ ގޮތުގައި. އަދި ތިމަން ރަސްކަލާނގެ އުޑުން ވާރޭ ވެއްސެވީމޭ. ފަހެ ތިމަން ރަސްކަލާނގެ ތިޔަބާ މީހުންނަށް އެ ފެން ބޯންދެއްވީމޭ. އަދި އެ ފެން ރައްކާކޮށް، ޚަޒާނާތް ކުރެވޭ ބައެއްކަމުގަ ތިޔަބާ މީހުން ނުވޭތަ؟ ދިރިހުރުމަށް އެންމެ އެކަށޭނެ ތަނެއްކަމުގަ ބިމަށް ލިބިގެންވާ ހާއްސަ ސިފަތަކަށް ބަލާލާއިރު، ބިމުގެ މަގާމް، ބިމުގެ ފިނިހޫނުމިން، ބިމުގެ ބޮޑުމިނާއި ދަގަތްފާނީ ރައްކާތެރިކަމުގެ ފަށަލަ ހިމެނޭ. މީގެ އިތުރުން ދުނިޔޭގެ ޖައްވާއި ފެން އަދި ފަރުބަދަތައް ވެސް ހިމެނޭ. ބިމުގެ އަވަށްޓެރި ޕްލެނެޓްތަކުގެ ހާލަތަށް ބަލާލާއިރު، ބިން ފިޔަވާ ސޯލާ ސިސްޓަމްގަވާ އެހެން ޕްލެނެޓްތަކުގަ ބައެއް އެއްފަޅި ހޫނުވެ ދޮންވެފަވާއިރު، އަނެއްފަޅި އޮންނަނީ ފިނިވެ ގަނޑުވެފަ. މީގެ އިތުރުން ބައެއް ޕްލެނެޓްގެ ޖައްވުގަ ތިމަރަ ވިރުވާލާ ފަދަ ގަދަ ހޫނުކަމާއި، ވިހަގަދަ ގޭސްތަކުގެ ފަށަލާއި، ދިރޭތަކެތި ފިއްތާލާ ޗިސްކޮށްލާ ފަދަ ޕްރެޝަރު ވޭ. އަދި މީގެ އިތުރުން ޖައްވުން ވެހޭ އެސިޑުގެ ވާރޭ ފަދަ ދިރުންތައް ފަނާކޮށްލާ އެތައް ސިފައަކުން ފުރިގެންވޭ. އަދި ސޯލާ ސިސްޓަމްގެ ބައެއް ޕްލެނެޓް އުފެދިފަވަނީ ގޭހުން. މީގެ އިތުރުން ގަދަ ފިންޏާއި، އެތައް ސަތޭކަ އަހަރަކަށް ދެމިގެންދާ ތޫފާންތަކާއި، ދިރޭ ކޮންމެ އެއްޗެއް ނެތިކޮށްލާ ފަދަ ދަގަތްފާނީގެ ބާރުތައް މި ޕްލެނެޓްތަކުގަ ވޭ. އަދި މީގެ އިތުރުން ދިރުންތައް މުލުން ލުހެލާ ފަދަ ގަދަ ވަޔާއި، މައިނަސް އެތައް ސަތޭކަ ޑިގްރީއެއްގެ ގަދަ ފިނީގެ ސަބަބުން މި ޕްލެނެޓްތަކަކީ ދިރޭ އެއްވެސް އެއްޗަކަށް ކުޑަ ވަގުތުކޮޅަކަށް ވެސް ދިރިހުރުން އެކަށީގެންވާ ތަންތަނެއް ނޫން. ދެން ކުރިއަށް ގެންދާނީ މާއިން. ޝުކުރިއްޔާ އަރްޝީ. މިހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ ދިރިހުރުމަށްޓަކާ ބިމުގަ ލައްވާފައިވާ ސިފަތަކުގެ ތެރެއިން ބިމުގެ ފިނިހޫނުމިނަށް. ކައުނުގެ ފިނިހޫނުމިން އެތައް ހާސް ޑިގްރީއެއްގެ ގަދަ ހޫނަކުން މައިނަސް އެތައް ސަތޭކަ ޑިގްރީއެއްގެ ފިންޏަކަށް ބެހިފައިވޭ. މިގޮތުން ރެޑް ސްޕައިޑާ ނެބިއުލާގެ މެދުގައިވާ އަނދާފައިވާ ތަރިއެއްގެ ހޫނުމިނަކީ 250,000 ޑިގްރީ ފެރެންހައިޓް ކަމަށް ސައިންޓިސްޓުން ވިދާޅުވޭ. މިއީ އިރުގެ ބޭރުފުށަށްވުރެ ހޫނުމިން 25 ގުނަ ގަދަ ހޫނެއް. އަދި ދުނިޔެއާ 5000 އަލިއަހަރުގެ ދުރުމިނެއްގައިވާ ދަ ބޫމަރޭންގް ނެބިއުލާގެ ފިނިހޫނުމިނަކީ މައިނަސް 458 ޑިގްރީ ފެރެންހައިޓް. މިއީ ދުނިޔޭގެ އެންމެ ފިނި ސަރަހައްދެއް ކަމުގައިވާ އިރުމަތީ އެންޓާޓިކާއަށްވުރެ ފަސް ގުނަ ފިނިކަން ގަދަ މިންވަރެއް. ބިމުގެ ފިނިހޫނުމިން ބިނާވެފައިވާ އެންމެ މުހިއްމު އަސާސަކީ އިރާއި ދެމެދުގައިވާ ދުރުމިން. މި ދުރުމިނަކީ ކައުނުގެ ބޮޑުމިނަށް ބަލާނަމަ އަޖައިބުވާ ފަދަ އަދި މުސްތަހީލް ކުޑަ މިންވަރެއް. އިރާއި ދުނިޔޭގެ ދުރުމިން އަދި އިރުން ބޭރުކުރާ ރޭޑިއޭޝަންގެ މިންވަރު 10% ދަށްވިޔަސް، މުޅި ބިމުގެ ސަތަހަ އެތައް މީޓަރެއްގެ ބޯ ގަނޑުފެންގަނޑެއްގެ ފަށަލައަކަށް ބަދަލުވާނެ. އެމެރިކާގެ ދެ ސައިންޓިސްޓުން ކަމަށްވާ އެފް ޕްރެސް އާއި އާރް ސީވާ މި އަޖައިބު ކުރަނިވި ހަނި ދާއިރާ ބަޔާންކުރެއްވުމުގެ ގޮތުން ވިދާޅުވަނީ، އަހަރެމެން މި ދަންނަ ދިރޭތަކެތި ދިރިހުރުމަށް ބޭނުންވާ ފިނިހޫނުމިން ވަނީ ނުހަނު ހަނި ދާއިރާއެއްގަ ހިފެހެއްޓިފަ. އެއީ 0 ޑިގްރީސްއިން ފެށިގެން އިރުގެ ބޭރުފަށަލައިގެ ހޫނުމިނަށް އަޅާ ބަލާއިރު، ހަމަ 1 ނުވަތަ 2%ގެ ފިނިހޫނުމިނެއްގެ ދާއިރާއެއް. ބިމުގެ ފިނިހޫނުމިން ބެލެންސް ކުރުމުގެ ގޮތުން އެންމެ މުހިއްމު އެއް ދައުރެއް އަދާކުރާ އެއްކަމަކީ ބިމުގެ ކަތިމިން. މިގޮތުން ދުނިޔެ އޭގެ ނާރެހުގަ އެނބުރެނީ 23 ޑިގްރީގެ ކަތިމިނެއްގަ. އެއީ އިރުން ލިބޭ ހޫނު ހަމަހަމަކަމާއެކު ބިމުގެ ކަންކޮޅުތަކަށް ބެހިގެން ދިއުމަށް. މި ކަތިކަމުގެ ސަބަބުން އީކުއޭޓާއާއި ދުނިޔޭގެ ދެތަނޑިއާ ދެމެދު ހޫނުމިން މައްޗަށް ދިއުން ހުއްޓުވާ. މިކަތިކަން ނެތި ދުނިޔޭގެ ނާރެހުގަ ސީދާ ތެދަށް ހުރި ނަމަ، ދެތަނޑިއާއި އީކުއޭޓާ ދެމެދުގަ ވާ ހޫނުމިން، ފިނިހޫނުމިން ދިރި ނުހުރެވޭ ވަރަށް އެތައް ގުނައެއް މައްޗަށް އަރާގެން ދާނެ. ބިމުގެ ފިނިހޫނުމިން ބެލެންސް ކުރުމުގެ ގޮތުން މުހިއްމު ދައުރެއް އަދާ ކުރާ އަނެއް ކަމަކީ ބިމުގެ ދައުރުވުން. މިގޮތުން ދުނިޔެ އޭގެ ނާރެހުގަ ކޮންމެ 24 ގަޑިއިރެއްގަ ބުރެއް ޖަހާ. މީ އަލި ލިބޭ ފަރާތާ އަލި ނުލިބޭ ފަރާތް ދެމެދުގަ ފިނިހޫނުމިން ބެހިގެން ދިއުމަށް ވަރަށް އެކަށީގެންވާ މިންވަރެއް. ބިމުގެ އަވަށްޓެރި މާކިއުރީ ދައުރުކުރާލެއް ލަސްކަމުން، އިރާއި ދިމާވެފައިވާ ފަރާ ހޫނުކަމުން ދޮންވެ އަނދާފަ ވާއިރު، އަނެއް ފަރާ އޮންނަނީ ފިނިކަމުން ގަނޑުވެފަ. ދެން މިހާ ހިސާބުން މި ބަލާލަނީ ބިމުގެ ބޮޑުމިނާއި ދަގަތްފާނީ ފަށަލަ. ބިމުގެ ބޮޑުމިނާއި ބިން އުފެދިފައިވާ ފަށަލަތަކުގެ ސަބަބުން އެންމެ ރައްކާތެރި މިންވަރުގެ ބިމު ދަމާ ބާރު ލިބިގެންވޭ. މި ފަށަލަތަކުގެ ސަބަބުން ދުނިޔޭގެ ޖައްވުގަ އުފެދިފައިވާ ދަގަތްފާނީ ރައްކާތެރިކަމުގެ ފަށަލަ ނުވާނަމަ، ދުނިޔޭގެ ދިރުންތައް ނެތި ފަނާވެގެން ހިނގާދާނެ. ޖައްވުގަ ދަތުރުކޮށްފަ އަންނަ ނުރައްކާތެރި ގިނަ ހިލިތަކާއި އެހެނިހެން ތަކެތިން ދުނިޔޭގެ ބިމާ ހަމަޔަށް ފޯރުމުގެ ކުރިން އަންދާލާ އެތައް މިލިއަން ޓަނުގެ ނިއުކްލިއާ ގޮވުންތަކުން ބިންގަނޑު ސަލާމަތްކޮށްދެނީ މިދެންނެވި ދަގަތްފާނީ ފަށަލައިން. އެމެރިކާގެ ދެ ސައިންޓިސްޓުން ކަމުގައިވާ އެފް ޕްރެސް އާއި އާރް ސީވާ ބަޔާންކުރާ ގޮތުގަ ބިން ލައްވާފަ މިވަނީ ދިރިހުރުމަށް އެންމެ ރައްކާތެރި ބޮޑުމިނުގަ. އެހެނީ، ބިން މިއަށްވުރެ ކުޑަނަމަ، ބިމަށް ދަމާ ބާރު ދަށްވުމުގެ ސަބަބުން ގޭސްތައް ބޭރުވެގެން ދިޔުން ނުހުއްޓުވި އެޓްމޮސްފިއާ ހަލާކުވެގެން ދިޔައިސް. އަދި ދުނިޔެ މިއަށްވުރެ ބޮޑުނަމަ، ބިމަށް ދަމާ ބާރު ގަދަކަމުގެ ސަބަބުން އެޓްމޮސްފިއާގަ ދިރިހުރުމަށް ނުރައްކާތެރި ގޭސްތައް ހިފެހެއްޓުނީސް. މިހާ ހިސާބުން ކުރިއަށް ގެންދާނީ ޝާޔަލް. ޝުކުރިއްޔާ މާއިން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ދިރިހުރުމަށްޓަކާ ބިމުގަ ލައްވާފައިވާ ސިފަތަކުގެ ތެރެއިން ދުނިޔޭގެ ޖައްވަށް. އާދެ، ދުނިޔޭގެ ޖައްވަކީ ކިހާ މުހިއްމު ރައްކާތެރި އެއްޗެއްކަން އަންގާދޭ އެއް ހެއްކަކީ، އެ ޖައްވުގެ ތަންކޮޅެއް ބޭރަށް ދިއުމަށްޓަކާ އެސްޓްރޮނޯޓުން ބޭނުންކުރާ ގަދަފަދަ ހެދުންތައް. އެގޮތުން ސޫރަތުލް އަންބިޔާގެ 32 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީކުރައްވާފަ ވަނީ، وجعلنا السماء سقفا محفوظا وهم عن آياتها معرضون. މާނައީ، އަދި ރައްކާތެރިކުރައްވާފައިވާ ފުރާޅެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ އުޑު ލެއްވީމެވެ. އަދި އެއުރެންނަކީ އެތާނގެ ހެކިތައް ފުރަގަސްދޭ ބައެކެވެ. އާދެ، ދުނިޔޭގެ ޖައްވުގެ ފިއްތުމުގެ ބާރާއި ބަރުދަން. ދިރޭ ތަކެއްޗަށް ފަސޭހަކަމާއެކު ނޭވާލެވެނީ ދުނިޔޭގެ ޖައްވުގަ ލައްވާފައިވާ ފިއްތުމުގެ ބާރާއި ވާގެ ބަރުދަން ނޭވާލުމަށް އެންމެ ފަސޭހަ މިންވަރެއްގަ ހިފެހެއްޓިފައިވުމުން. އެގޮތުން މަޝްހޫރު މޮލެކިއުލާ ބަޔޮލޮޖިސްޓް މައިކަލް ޑެންޓަން އޭނާގެ ފޮތް ނޭޗާސް ޑެސްޓިނީގަ މިވާހަކަ ބަޔާންކުރައްވަމުން ވިދާޅުވީ، ޖައްވުގެ ފިއްތުމާ ވާގެ ބަރުދަން މިއަށްވުރެ މަތިނަމަ، ވައިހޮޅިތަކާ ލޭހޮޅިތަކުގެ ތެރެއިން ނޭވާލާ އުޅޭ ދިރޭތަކެތީގެ ނޭވާލާ ނިޒާމުގެ ތެރެއިން އެކަށީގެންވާ މިންވަރަށް ހަށިގަނޑަށް އޮކްސިޖަން ލިބުމަކީ މުސްތަހީލު ކަމެކެވެ. މިކަމުން ފާހަގަކުރެވޭ ހާއްސަ ކަމަކީ، ކައުނުގައިވާ ޖައްވުތަކުގެ ތެރެއިން ދިރޭތަކެއްޗަށް އެކަށީގެންވާ ފަދަ ސިފަތަކާއެކު އުފެދިގެންވާ ހަމައެކަނި މި ޖައްވަކީ ކައުނުގެ ނިސްބަތުން ވަރަށްވެސް ކުޑަ ސަރަހައްދެއް ކަމަށް. އާދެ، ދުނިޔޭގެ ޖައްވުގެ އޮކްސިޖަން. ހުރިހާ ދިރޭތަކެއްޗެއްގެ ވެސް ހަށިގަނޑުގައިވާ ސެލްތަކުގެ ދިރުން ގުޅިފައިވަނީ އޮކްސިޖަންއާ އޮކްސިޖަން ވަކި މިންވަރެއްގަ ހިފެހެއްޓުމުގެ ނިޒާމް ދުނިޔޭގަ ގާއިމްވެފައިވަނީ ހައިވާނުންނާއި ގަސްގަހާގެހީގެ ނިޒާމްތަކުގެ ތެރެއިން. އެގޮތުން މައިކަލް ޑެންޓަން ނޭޗާސް ޑެސްޓިނީގަ ވިދާޅުވަނީ، ދުނިޔޭގެ ޖައްވުގަ މިހާރު މިހުރި ނިސްބަތަށްވުރެ ގިނައިން އޮކްސިޖަން ހުރެއްޖެނަމަ ދިރުންތަކަށް އުޅެވޭނެ ހެއްޔެވެ؟ ނޫނެކެވެ. އޮކްސިޖަން ގޭހަށް ބަލާއިރު، އަލިފާނާއި ދޯޅު މި ގޭސް މިހާރު ޖައްވުގަ އެހުރި މިންވަރަކީ ފިނި ހޫނުމިނަށް ބަލާއިރު، ރައްކާތެރިކަމުގެ މިންގަނޑުގެ ތެރެއިން އެންމެ ފަހު މިންގަނޑާ ކައިރިކުރާ މިންވަރު. މިންވަރަކަށް. މިއަށްވުރެ އޮކްސިޖަންގެ ނިސްބަތް ޖައްވުގަ 1%އެއް ވެސް މަތީނަމަވެސް، ޖަންގަލީގަ އަލިފާން ރޯވުމުގެ ފުރުސަތު 70%އަށްވުރެ މަތިވެގެންދާނެ. އާދެ، ދުނިޔޭގެ ހަމަ ބިމަށްވުރެ މައްޗަށް އަރާވަރަކަށް ޖައްވުގަ އޮކްސިޖަން މަދުވުމާއި ނޭވާލާން އުނދަގޫވާކަން މިހާރު އަހަރެމެން ދަންނަ. ނަމަވެސް، ސައިންޓިސްޓުން މި ހަގީގަތް ހޯދުމުގެ އެތައް ސަތޭކަ އަހަރު ކުރިން ކީރިތި ޤުރްއާނުގަ ވަނީ މި ވާހަކަ ބަޔާން ކުރައްވާފަ. އެގޮތުން، އަލް އަންޢާމް ސޫރަތުގެ 125 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީކުރައްވާފަ ވަނީ، فمن يرد الله أن يهديه يشرح صدره للإسلام ومن يرد أن يضله يجعل صدره ضيقا حرجا كأنما يصعد في السماء كذلك يجعل الله الرجس على الذين لا يؤمنون. މާނައީ، ފަހެ، ﷲ ގެ ތެދުމަގު ދެއްކެވުމަށް އެކަލާނގެ އިރާދަކުރައްވާ މީހަކަށް އިސްލާމް ދީނަށް އެމީހެއްގެ ހިތް ތަނަވަސްކޮށްދެއްވަތެވެ. އަދި އެކަލާނގެ މަގުފުރައްދެވުމަށް އިރާދަކުރައްވާ މީހާ މައްޗަށް އަރާގެންދާ މީހެކޭ އެއްފަދައިން، ވައިމަދުވެ، އޮކްސިޖަން މަދުވެގެން، ނޭވާލާން އުނދަގޫވެގެން އުޅޭ މީހަކު ފަދައިން، އެކަލާނގެ އެމީހެއްގެ ހިތުގަ ދަތިކަމާ ނުތަނަވަސްކަން ލައްވަތެވެ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ ދިރިހުރުމަށްޓަކާ ބިމުގަ ލައްވާފައިވާ ސިފަތަކުގެ ތެރެއިން ފެނާ. އާދެ، ސައިންސްވެރިން ބުނާ ގޮތުގަ ބިމުގަ ދިރުންތައް އުފެދުމަށްޓަކާ ބިމުގަ ލެވިގެންދިޔަ އެންމެ މުހިއްމު ބަހާއަކީ ފެން. އަދި ބިމުގަ ދިރުން ދެމިއޮތުމުގަ ވެސް އެންމެ މުހިއްމު ރޯލެއް އަދާކުރާ އެއް އަސާސަކީ ދިޔާ ފެން. ބިމުގެ 70% ފޮރުވިފައިވަނީ ފެނުން. އަދި ހުރިހާ ދިރޭތަކެތީގެ ވެސް ހަށިގަނޑުގެ އެންމެ ބޮޑު އިންސައްތައެއް ހިއްސާކުރާ މާއްދާއަކީ ފެން. ބިން ފިޔަވާ ކައުނުގެ އެއްވެސް ހިސާބަކުން މިވީހާތަނަށް ދިޔާ ފެން ހުރިކަން ޔަގީންކުރެވިފައެއް ނުވޭ. އެގޮތުން ސޫރަތު ނޫރުގަ މާތް ﷲ ވަޙީކުރައްވާފަ ވަނީ، والله خلق كل دابة من ماء فمنهم من يمشي على بطنه ومنهم من يمشي على رجلين ومنهم من يمشي على أربع يخلق الله ما يشاء إن الله على كل شيء قدير. މާނައީ، އަދި ދިރޭ ކޮންމެ އެއްޗެއް ﷲ ފެނުން ހައްދަވާފައިވެއެވެ. ފަހެ، ބަނޑުލާ ލޫދެމުން ހިނގާ ތަކެތި އޭގެ ތެރެއިން ވެއެވެ. އަދި ދެފައިން ހިނގާ ތަކެތި ވެސް އޭގެ ތެރެއިން ވެއެވެ. އަދި ހަތަރެސްފައިން ހިނގާ ތަކެތި ވެސް އޭގެ ތެރެއިން ވެއެވެ. ﷲ އެކަލާނގެ އިރާދަކުރައްވާ އެއްޗެއް ހައްދަވަތެވެ. ހަމަކަށަވަރުން ﷲ އީ ކޮންމެ ކަމެއްގެ މައްޗަށްމެ ކުޅަދުންވަންތަ ރަސްކަލާނގެއެވެ. އާދެ، ސައިންސްވެރިން ވިދާޅުވާ ގޮތުގަ ފެނުގެ އުންސުރުތައް މިހާރު ހުރި މިންވަރު ކުޑަނަމަވެސް، ބަދަލެއް އައިސްފިނަމަ ބިމުގަވާ ދިރުންތައް ނިމިގެންދާނެ. އަދި ފެނުގެ ޑެންސިޓީ މަތިވެއްޖެނަމަ، ގަސްގަހާ ގެހީގެ ފެންދައުރުކުރާ ނިޒާމަށް ފެން ފޮނުވާ ނުދުމުގެ ސަބަބުން ގަސްގަހާ ގެހި މުޅިން ނެތިގެންދާނެ. ނަތީޖާގެ ގޮތުން އޮކްސިޖަން ކާނާ ފަދަ ބާވަތްތައް ވެސް ނެތިގެންދާނެ. އާދެ، ޖައްވަށް އަރާގެންދާ ފެނުގެ މިންވަރު ދަށްވެ، ޖައްވުގެ ތެތްކަމާ ވާރޭވެހުން ހުއްޓުމުގެ ސަބަބުން ދިރޭ ތަކެއްޗަށް ނޫޅޭނެ ފަދަ ތަނަކަށް ބިން ބަދަލުވެގެންދާނެ. އަދި ފެނުގެ ޑެންސިޓީ މިހާރަށްވުރެ ދަށްވެއްޖެނަމަ، ބިމުގަވާ ފެން ޖައްވަށް އަރާގެން އަދި ދުނިޔޭގެ ޖައްވުން ބޭރަށް ނިކުމެގެންދާނެ. އާދެ، ދެން ކުރިއަށް ގެންދާނީ އަދާ. ޝުކުރިއްޔާ ޝާޔާ. މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ ދިރިހުރުމަށްޓަކާ މި ބިމުގަ ލައްވާފައިވާ ސިފަތަކުގެ ތެރެއިން ފަރުބަދަތައް. ފަރުބަދަތަކަކީ ބިމުގެ ދިރުން ދެމިއޮތުމުގަ ވަރަށް މުހިއްމު ރޯލެއް ކުޅޭ އެއްޗެއް. އެގޮތުން ބިމުގެ އަޑިއަށް އެތައް މޭލަކަށް ވަދެފައިވާ ފަރުބަދަތަކުގެ ބުޑުގެ ސަބަބުން ބިމުގެ ޓެކްޓޯނިކް ހަރަކާތް ހުއްޓި ހަމަޖެހުން ގެނުވާ. އެހެން ކަމުން މަތީ ފަށަލައިގެ އެއްބައި އަނެއްބައިގެ މައްޗަށް އަރާ ގަރާރުވެފައިވާ ގަރާރުވުން ހިފަހައްޓާދެނީވެސް ކަނޑަތަކެއްގެ ސިފައިގަ ބިމަށް ވަދެފައިވާ ފަރުބަދަތައް. ބިމުގެ މަތީ ފަށަލަޔަކީ އަޑީގައިވާ ވިރިކެކޭ ދިޔާ ފަށަލައިގެ މަތީގަ ހަރަކާތްތެރިވަމުންދާ ބައެއް. އެހެން ކަމުން ކަނޑުމަތީގަ އޮޑިދޯނި ފަހަރު ގަރާރުމަށް ފަށަން ބޭނުންވާހެން މި މަތީ ފަށަލަވެސް ހަރުލާ ހުރުމަށްޓަކާ އަޑިއަށް ބައެއް ހުންނަން ޖެހޭ. އަދި މީގެ އިތުރުން ބިމުގެ ފަށަލަތައް އެކަތި އަނެކަތީގެ މައްޗަށް ފުށުއަރާ ބައްރުތައް ގުޅިފައިވާ ގުޅުން ހިފަހައްޓާދޭ އިލި ނުވަތަ މޮހޮރުތަކުގެ ބައި ކުޅެދެނީވެސް ފަރުބަދަތައް. ސައިންސްވެރިންނަށް ބިމުގެ ދިރުންތަކާ ހަމަޖެހުމަށް ފަރުބަދައަކީ ކިހާ މުހިއްމު އެއްޗެއްކަން ދަނެގަނެވުނީ ވަރަށް ފަހުން. ނަމަވެސް ކީރިތި ޤުރުއާންގަ މިވާހަކަ އެތައް ސަތޭކަ އަހަރެއް ކުރިން ބަޔާންކުރައްވާފައިވޭ. ނަބާ ސޫރަތުގެ ހަވަނަ އަދި ހަތްވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީކުރައްވާފައިވޭ. ألم نجعل الأرض مهادا والجبال أوتادا. މާނައީ، ތަންމައްޗެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ބިން ނުލައްވަން ހެއްޔޭ؟ އަދި ބިން ހިފެހެއްޓުމަށްވާ ކަނޑަތަކެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ފަރުބަދަތައް ނުލައްވަން ހެއްޔޭ؟ އަދިވެސް މާތް ﷲ ވަޙީކުރައްވާފައިވޭ. وجعلنا في الأرض رواسي أن تميد بهم وجعلنا فيها فجاجا سبلا لعلهم يهتدون. މާނައީ، އަދި އެއުރެންނާއިގެން އެ ބިން ތެޅިފޮޅިގެންފާނެ ކަމަށްޓަކާ ހަރުލާ ހުންނަ ފަރުބަދަތައް ތިމަން ރަސްކަލާނގެ ބިމުގަ ލެއްވީމޭ. އަދި އެ ބިމުގަ ބޮޑެތި ތަނަވަސް މަގުތައް ލެއްވީމޭ. އެއީ އެއުރެންނަށް މަގު އެނގުމަށްޓަކާ. ބިމުގެ ދިރުންތަކަށް ފަރުބަދަތައް މުހިންމުވަނީ ހަމައެކަނި ބިންގަނޑު ހިފެހެއްޓުމަކަށް ނޫން. އެގޮތުން ސައިންސްވެރިން ވިދާޅުވާ ގޮތުގަ ފަރުބަދަތަކާއި ފުން ވާދީތައް ބިންމަތީގަ ނުވާނަމަ، ބިމުގެ ވައިގެ ބާރުމިން އެތައް ސަތޭކަ މޭލަކަށް އަރައިގެން ދާނެ. މީގެ ސަބަބުން ތޫފާންތަކާއި ނުރައްކާތެރި ވައިރޯޅިތައް މެދުނުކެނޑި ބިމުގަ ދައުރުވާ ކަމުގަ ވާނަމަ، ގަސްގަހާ ގެއްސާއި އެހެނިހެން ދިރުންތަކަށް ބިމުގަ ކޮޅަށް ނުހުރެވި ދިރުންތައް ނެތިގެން ދާނެ. ނަމަވެސް ފަރުބަދަތަކާއި ވާދީތަކުގެ ސަބަބުން ބިމުގެ ވައިގެ ބާރުމިން ވަކި މިންވަރެއްގަ ހިފެހެއްޓިފައިވޭ. ދެން މި ބަލާލަނީ މި ޕްރެޒެންޓޭޝަންގެ ޚުލާސާއަށް. އެގޮތުން ބިން އުފެދިގެން އައީ ވަކި މަރުހަލާތަކެއް ކަނޑައްތުކޮށްފައި ކަމާއި، ދިރިހުރުމަށް އެކަށީގެންވާ ސިފަތައް މި ބިމުގަ ގާއިމުވުމަށް އެތައް މިލިއަން އަހަރެއް ނެގިކަން. އަދި އިންސާނާ ހެއްދެވުމުގެ އެތައް މިލިއަން އަހަރެއް ކުރިން ބިމުގަ ދިރުން ލައްވާފައިވާކަމާއި، އެ ދިރުންތަކަށް ބޭނުންވާ ކަންކަން މި ބިމުގަ ފުރިހަމަ ކުރައްވާފައިވާކަން. އަދި މީގެ އިތުރުން ދިރިހުރުމަށް އެކަށޭނެ ސިފަތަކެއް ލިބިގެންވާ ތަނެއް ގޮތުގަ މުޅި ކައުނުން ވެސް ފެންނަން އޮތް ހަމައެކަނި ތަނަކީ މި ބިން ކަމާއި ބިމަށް ލިބިގެންވާ ހާއްސަ ސިފަތައް. އެގޮތުން ބިމުގެ ދަމާބާރާއި، ބޮޑުމިނާއި، ބޭރު ފަށަލާއި، ޖައްވާއި، ވަޔާއި، ފަރުބަދަތަކާއި، ފެނާއި، ދައުރުވުމާއި، ފިނިހޫނުމިނާއި، މި ކޮންމެ ކަމަކީ ވެސް ބިމުގެ ދިރުންތައް ދެމިއޮތުމަށް ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރާ ތަކެތި ކަމާއި، އަދި މި ކޮންމެ އެއްޗެއް ވެސް ބިމުގަ ލައްވާފައިވަނީ ވަރަށް ވެސް މިންހަމަ، ވަޒަންހަމަ މިންވަރަކަށްކަން. އާދެ، ބިމުގަ ﷲ ތަޢާލާ ލައްވާފައިވާ ކޮންމެ ކަމެއް ހެކިދަނީ އެ ބިމުގަ ދިރިހުރުން ލައްވާ، އަދި އެ ދިރިހުރުން ރައްކާތެރިކުރައްވާ، އެ ބިމުގެ ކަންކަން ތަދުބީރު ކުރައްވާ ހިންގަވާ ފަރާތެއް ވާކަން. އަދި ސައިންސްގެ ހޯދުންތަކުގެ މާ ކުރިން ކީރިތި ޤުރުއާންގަ މީގެ އެތައް ސަތޭކަ އަހަރެއް ކުރިން ބިމާއި ގުޅޭ ގޮތުން ބަޔާންވެގެންވާ ޢިލްމީ ހަގީގަތްތައް ހެކިދަނީ، އެ ފޮތަކީ ބިމާއި ބިމުގެ ވަށައިގެން ވާހާ ތަކެތި ޚަލްޤު ކުރެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ތަޢާލާގެ މުޢުޖިޒު ކަލާމްފުޅުކަން. މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ ޕްރެޒެންޓޭޝަން ދަންނަވާ ނިމުނީ. ޕްރެޒެންޓޭޝަން ބެއްލެވީތީ އަދި އަޑުއެއްސެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، މި ތަފާތު ޕްރެޒެންޓޭޝަނެއް ފެނިގެން ދިޔަ ރޭ. އަޅުގަނޑަށް އެންމެ ބޮޑަށް ތަފާތު މި ކަމަކަށް ފެނިގެން ދިޔައީ، އެހެން ދީންތަކުގެ މީހުން އެބައިމީހުންގެ މުގައްދަސް ފޮތްތައް، ފޮތް ކަމަށް ބުނާ ފޮތްތައް އެމީހުން އަމިއްލައަށް ބަދަލުކޮށްފަވާ ފޮތްތައް، ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ގޮތަކަށް ނޫން އެ ފޮތްތައް އެހެރީ. އެހެން ނަމަވެސް، އެ ފޮތްތަކުގަ ހުރި މައްސަލަތަކުގެ ވާހަކަ މި ކުދިން ބަޔާންކޮށްދީފި. އެ ތަފާތު ކަމަކަށް ފެނިގެން ދިޔަ ކަމެއް. ދެން، ކީރިތި ޤުރުއާނުގަ މިހާރުގެ ސައިންސްގެ ހޯދުންތަކާ އެއްވެސް ފުށުއެރުމެއް ނެތްކަން ބަޔާންކޮށްދީފި. ވަރަށް ފުރިހަމަ އެގޮތަށް އެ ގެނެސްދީފަ ހުރީމަ، ވަރަށް ޝައުގުވެރި. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން، ޕްރެޒެންޓޭޝަންގަ ދެއްކި ވާހަކަތަކަށް ބަލާއިރު، ވަރަށް ބޮޑަށް މި ޔުނިވާސްގެ ވާހަކަ އައިސް، ޔުނިވާސްގެ އެތަން ހިސާބެއްގެ ދުރުގަ ހުރި ތިބޭ ޕްލެނެޓްތަކުގެ ފިނިހޫނުމިނަށް ދާންދެން ބަޔާންކޮށްދީފި. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާ މި ދުނިޔެއަށް އެކުދިން ބަޔާންކޮށްދީފި، ދުނިޔޭގެ 70%އަކީ ދުނިޔޭގެ ކަނޑުތައް. 70%، މާނަޔަކީ އެންމެ 30އެއްކަން ޕަސެންޓުގަ މީހުން ދިރި މި އުޅެނީ. އެކަމަކު އެ 70%ގަ ވެސް މީހުންނަށް ޑިސްކަވަރ ވެފަ މިވަނީ އެންމެ 5%. ބާކީ 95% ކަނޑު އަޑީގަ، އަހަރުމެން ކަނޑު އަޑީގަ ހުރި ދިރުންތަކާ، ކަނޑު އަޑީގަ ހުރި ކޯއްޗެއްކަން 95% ސައިންސްވެރިންނަކަށް ނޭނގެ ކޯއްޗެއް ކަމެއް. މިހާރު އަޅުގަނޑުމެންގެ މި ވަރަށް ފަހުން ހިނގާގެން ދިޔަ ހާދިސާއެއް، މި ކުޑަކޮށް މި ހާދިސާ މި ކިޔާދެނީ، މި އެންމެން ވެސް މި ތިބެނީ ހަމަ މިހާރު މީޑިއާތަކާ މި ހުރިހާ ޓެކްނޮލޮޖީގެ ހުރިހާ ކަމެއް އޮތްއިރު ހިނގާގެން ދިޔަ ހާދިސާއެއް މި MH370ގެ ހާދިސާ، ގެއްލުނު ހާދިސާ. އެ ފްލައިޓު ގޮއްސަ މި އިންޑިއާ ކަނޑުގެ ކަނޑަށް ވެއްޓުނު ކަމަށް ބުނަނީ. އެކަމަކު، އެތައް އަހަރެއް ވަންދެން މުޅި ކަނޑު އަޑި އަށްފުނާ އަޅާގެން އެމީހުން ބެލި އެ ފްލައިޓް ވީތަނެއް ފެނޭތޯ؟ ފެނުނުތޯ؟ ނުފެނޭ. ހަމައެކަނި މިހާރުވެސް މީހުން ތިބީ ތިއަރީސްތަކެއް. މިއަނި ގޮތަކަށޭ ވީ، މިއަނި ގޮތަކަށޭ ވީ، ވީނުވިއެއް ނޭނގެ. އެކަމަކު މީ ޓެކްނޮލޮޖީއެއް ގޮތުން މީހުން މީ ކުރިން ކުރި ނާރާ ހިސާބެއް ކުރިއަރާފަވާ ޒަމާނެއްގަ އަދި މީޑިއާތައް ވެސް ލޯހުޅުވާގެން ތިއްބާ ހިނގާން ދިޔަ ހާދިސާއެއް. އެކަމަކު އިންސާނާ އެއްޗެއް ހޯދަން ނުކުޅެދިފަ ވަނީ. ދެން، އެކުދިން އަދި ބަޔާންކޮށްދީފި، ދުނިޔޭގަވާ ހުރިހާ އެއްޗަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެކިތަކެއްކަން. އެއީ މި އެހެން ނަމަވެސް އެ ހެކިތަކަށް ވަނީ އެކަމާ ދޭތެރޭގަ ވިސްނާ ބަޔަކަށް. ނުވިސްނާ ބަޔަކަށް ނުވާނެ ހެއްކަކަށް އެއީ. އަހަރުމެން މިސާލަކަށް ޚުދު އިންސާނުންނަށް ވެސް ބަލާލަމާ ހިނގާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ދުނިޔޭގެ އެތަން މިތާނގަ ލެއްވި. އެކި ބަސްތަކުން ވާހަކަ ދައްކާ މީހުން، އެކި ގަބީލާތަކަށް، އެކި މި ގައުމުތަކުގަ، އެކި ކުލަތަކުގެ މީހުން ލެއްވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދާނަ ހުރިހާ އެންމެން އެއްބަހަކުން ވާހަކަ ދައްކާ، އެއް ކުލައެއްގެ މީހުން ޚަލްޤު ކުރައްވާ. އެހެން ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަންކަން ވެސް މި ލައްވާފަ މިވަނީ އެއީ އެއްކަލަ ވިސްނާ މީހުންނަށް ހެކިތަކެއް ކަމުގަ. އެހެން ނަމަވެސް، ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ވެސް ދިމާވޭ މި ނަސްލީ ތަފާތު ކުރުންތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެކިތަކެއް ކަމުގަ ލައްވާފަވާ ކަންތައްތައް މި ކަންތައްތަކަކީ. އެހެން ނަމަވެސް، ނަސްލީ ތަފާތު ކުރުންތައް، މިސާލަކަށް، ބަންގްލަދޭޝް މީހެއް ވެއްޖިޔާ، އެ ވަރަށް ދަށް މީހަކަށް ހަދާލާ. ބައެއް ފަހަރު އެފްރިކާ ގައުމެއް ވެއްޖިޔާ، ވަރަށް ކަޅު މީހަކަށް ހަދާލާ، ވަރަށް ކަޅު މީހެއް ވީމަ ދެން އެ ވަރަށް ދެން ހަޑި މީހެއް. މިކަހަލަ ކަންތައްތައް ފެނިގެންދޭ. އަދި ވަރަށް ބަސްއަހާ ކުއްޖެއް ވެއްޖިޔާ ބުނާނެ ދޮން ކުއްޖެކޭ. ދެން ތިބެނީ ކަޅު ކުދިން. މިކަހަލަ މަންޒަރު، މިކަހަލަ ބަސްތައް އަސްލު އަޅުގަނޑުމެން އެބަ ޖެހޭ ދޫކޮށްލަން. އެއީ ކޮންމެއަކަސް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެކިތަކެއް ކަމުގަ ލައްވާވާ ކަންތައްތައް އަހަރުމެން މި ކަންތައްތަކުން ޢިބުރަތް ޙާޞިލްކޮށް، އީމާންތެރިކަން ވަރުގަދަ ކުރަންވީ. ޝުކުރިއްޔާ. އަދި ވަރަށް ފުރިހަމަ ހަމަ ހުށައެޅުމެއް، ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު ހަމަ އެހެން ދީންތަކުގެ ފޮތްތަކާ އަޅާ ކިޔުމާ މިކަންކަން ވަރަށް ރަނގަޅަށް ފެނިގެން ހިނގައްޖެ. އަދި އެކުދިން އަޅުގަނޑުމެންނަށް އެ ބަޔާންކޮށްދިން ފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ބިން ސިފަކޮށްދެއްވާފަވަނީ ތަންމައްޗެއްގެ ގޮތުގަ އެވަނީ ސިފަކޮށްދެއްވާފަ. އޭގެ މާނަޔަކީ އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން ތަންމައްޗަކީ އެއީ އަޅުގަނޑުމެން އަރާމު ކުރުމަށްޓަކާ، މީ އަޅުގަނޑު އަރާމު ކުރުމަށްޓަކާ އޮށޯންނަ ތަނެއް. އަޅުގަނޑުމެންނަށް އެތަނެއްގަ އޮށޯތުމުން އަޅުގަނޑުމެންނަށް އަރާމު ލިބޭ ތަންތަނަށް މި ކިޔަނީ ތަންމައްޗޭ މި ކިޔަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިން ސިފަކޮށްދެއްވާފަނީ އަޅުގަނޑުމެންނަށް އަރާމު ކަމާ އެކީގަ އުނދަގުލެއް ނެތި ފަސޭހަކަން ލިބިދޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ އަޅުގަނޑުމެން ތިބެވޭނެ ކަމާ، އަޅުގަނޑުމެން ތިބޭ ތަނެއްގެ ގޮތުގަ އެކަލާނގެ ވަނީ ސިފަކުރައްވާފަ. އަދި އެކުދިން ހަމަ އެ ބަޔާން ކުރި ގޮތަށް އަޅުގަނޑުމެން އެހެން ތަނެއްގަ އުޅެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ މީހުންނަށް އަސްލު އެ ތަންތަނުގަ ހުރުމަށް ވަރަށް ނުކުޅަދާނަކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. މީހަކު ޖައްވުގަ އުޅެން ވެއްޖެ ކަމުގަ ވީ ނަމަވެސް، ވަރަށް ބޮޑެތި ހެދުންތަކާ އެއްޗިހި ލާ، އަދި އެފަދައިން އޮކްސިޖަން ބޭނުންވޭ، އަދި އެފަދައިން ހުރި ތަނެއްގަ މަޑަކުން ނުއެއް ހުރެވޭ ނުވަތަ އެފަދަ ބައިވަރު އެކަހަލަ އުނދަގޫތަކެއް އެބަ ތަޙައްމަލް ކުރަން އެބަޖެހޭ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސިފަކުރައްވާފަ، ސިފަކުރެއްވުން މިއަދު އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭ. އަސްލު ހަގީގަތުގަ ސައިންސާ މިކަންކަމުން އަޅުގަނޑުމެންނަށް ފެނުނީމަ ޖައްވަށް އަދި އެސްޓްރޮނޯޓުންނާ މީހުން ދިޔާމަ އެ އުޅޭ ގޮތް ފެނުނީމަ އަޅުގަނޑުމެން އިޙްސާސް ކުރެވޭ. ހަގީގަތުގަ ބިމަކީ އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ތަންމައްޗެއްގެ ގޮތުގަ ވާ ތަނެއްގެ ގޮތުގަ އެފަދަ ހާލަތެއްގަ ކޮންމެ މީހަކު އުޅެން ވެއްޖެ ކަމުގަ ވަނީ ނަމަ އަޅުގަނޑުމެންގެ ތެރެއިން މަދު ބަޔަކަށް މެނުވީ ހަގީގަތުގަ ނުއެއް އުޅެވޭނެ، ދިރިއެއް ނުއެއް ހުރެވޭނެ. އެއީ މިސާލަކަށް އެފަދަ ހެދުމެއް ހޯދޭނެ ގޮތެއް މީ ހަމަގައިމުވެސް ކޮންމެ ކޮންމެ މީހަކަށް ލިބިގެނެއް ނުވާނެ. އަޅުގަނޑުމެން ތެރެއިން ގިނަ ބަޔަކަށް ހަމަގައިމުވެސް ލިބިގެނެއް ނުވާނެ. މީ އޮކްސިޖަން ހޯދުން އެއީ އުނދަގޫ ކަމެއް. ހަމަ މިއަދު އެފަދައިން އެ އުޅޭ ގޮތާ އެކަންކަމަށް ބަލާލާފި ކަމުގަ ވަނީ ނަމަ، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިއަދު އިޙްސާސް ކުރެވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރައްވާފަ ފަދައިން އަޅުގަނޑުމެންގެ މި ބިމަކީ މީ ހަމަ ތަންމައްޗެއްކަން، އަޅުގަނޑުމެންނަށް އަރާމު ދެނިވި ތަނެއްކަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އެކަންކަން އަޅުގަނޑުމެންނަށް އެވަނީ އެކުދިން އެ ބަޔާންކުރި ފަދައިން، އެ ދަރިވަރުން ބަޔާންކުރި ފަދައިން ތަފާތު އެކި ކަންކަމެއް، ތަފާތު އެކި އަދި ނިޒާމްތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބިމުގަ ލައްވާފާތީ، އޭގެ ތެރޭގަ އަދި ފިނިހޫނުމިނާ، ފެން ލިބޭނެ ގޮތްތަކާ، އަދި އެފަދައިން އޮކްސިޖަން ލިބޭނެ ގޮތްތަކާ، އަދި އެފަދައިން ވައި ދައުރުވުމާ، މިފަދަ އެންމެހާ ކަމެއް އޭގެ ތެރޭގަ ހިމެނިގެން ވާތީ. އެހެން ނޫން ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެންނަށް އެފަދަ، މާނަ މިފަދަ އަޅުގަނޑުމެންނަށް އުޅެވޭނެ ފަދަ މާހައުލެއް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ހަގީގަތު ނުވީސް. އަޅުގަނޑުމެންނަށް އެނގެން އަޅުގަނޑުމެން އިންސާނުންނަކީ ވަރަށް ނާޒުކު ހަގީގަތުގަ ބައެއް އެއީ. އަޅުގަނޑުމެން މިހާރުވެސް މިވާ ގޮތަކީ އަޅުގަނޑުމެން ވަކި ހިސާބެއްގަ ހުރީމަ މި ދުވަސްވަރަކީ ވަރަށް ހޫނު ދުވަސްވަރެއް. ހަމަ ކިރިޔާވެސް ހޫނުވެދާއިރަށް ވަރަށް ހޫނުވޭ. ހަމަ ކިރިޔާ ފިނިވެދާއިރަށް ވަރަށް ފިނިވޭ. މިފަދަ ހާލަތެއްގަ އަޅުގަނޑުމެން ހާލަތު މި ހުންނަނީ. އެހެންވީމަ، ދުނިޔެއާ ކުޑަ ތަންކޮޅެއް ކައިރިވެލިވި ނަމަވެސް، މީ މާނައަކީ އިރާ ކިތަން މީ ކުޑަ ތަންކޮޅެއް ކައިރިވި ކަމުގަ ވީނަމަވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ހޫނު އިންތިހާޔަށް ބޮޑުވެ، އަޅުގަނޑުމެންނަކަށް މީ ހަގީގަތުގަ ދިރިނުއެއް ހުރެވޭނެ. އަދި އެފަދައިން އިރަށްވުރެން ތަންކޮޅެއް އަޅުގަނޑުމެން ދުރަށް ދިޔަ ކަމުގަ ވީނަސް، ދުނިޔެ ދުރަށް ޖެހިލާފި ކަމުގަ ވީނަމަވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ފިނިވެގެން ގޮސް އަޅުގަނޑުމެންނަކަށް ނުއެއް އުޅެވޭނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހާވެސް ރައްކާތެރިކަމާ އެކީގަ އަހަރެމެންގެ މި ބިން ލައްވާފަ ވަނީ އަޅުގަނޑުމެންނަށް ދިރިހުރެވޭނެ ތަނެއްގެ ގޮތުގަ. މިކަމަށްޓަކާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝުކުރުވެރިވެ، އެކަމަށް އެކަލާނގެއަށް ކިޔަމަންތެރިވެ، އެކަލާނގެން އަދާކުރަންޖެހޭ ހައްގުތައް އަޅުގަނޑުމެން އަދާކުރުމަކީ އެއީ ހަމަ ކޮންމެހެން ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް. بسم الله والحمد لله والصلاة والسلام على رسول الله. ހުށައެޅި ކުދިންގެ ހުށައެޅުމަސް މާޝާﷲ ވަރަށް ފުރިހަމަ. ދެން ހަމަ ފާހަގަވޭ އެއްކަމަކީ މި ހުށައެޅި ކުދިންނަސް އާޔަތްތަކާ ޤުރުއާންގެ އާޔަތްތަކާ ސައިންސްގެ ހަގީގަތްތަކާ ގުޅުވާފައިވަނީ ވަރަށް ފުރިހަމަކޮށް. ދެން ހަމަ އެއާއެއްކޮށް މި ކުރީގެ އެހެން ދީންތަކުގެ ހިޔާލާ އަގީދާތަކަސް ގިނާހޮ ހީޝްކަން އެ ވަރަށް މިތިރި ފުރިހަމަކަމަށް ގިނާހޮ ދިން ކަމެއް. ދެން ހަމަ ހުށައެޅި ކުދިންނަސް ތި ދުނިޔޭގެ ހަގީގަތްތަކޭ ވާހަކަ ގިނާކަށްލާފަ ހަމަ އިހުސާސްވެގެން ދިޔައީ އަފުންނަކީ އަސްލު ވަރަށް ނިކަމެތި ނާޒުކު ބައެއްކަން. އިލާހީ ރިއާޔަތެއް ނެތްނަމަ އަފުން އެބައިންނޭނެ ހަލާކުވެގެން. ދުނިޔޭގެ ދައުރުވުމާ ދުނިޔޭގެ ދުރު ކައިރިވުމާ ބަލާކަށް މިސާލަކަށް އޭގެ ކަމަށް އޮންނަ ނިޒާމެއް ބޭރަށް ވެގޭ ފަހެނާ ދެން އަފުން ނިކަމެތި އިންސާނުން ކިތަންމެ ޓެކްނޮލޮޖީ ކުރިއަރާގެން ގޮސް އަފުންނަކާ އެކަން ހައްލު ކުރަން ވަރަށް އުނދަގޫވެންނެ. އެހެންމަ ހުށައެޅި ކަންކަމަކާ ބަލާކަސް އެނގިގެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތްތައް އަފުންގެ މައްޗަށް ވަރަށް ގިނަކަން. އެހެންވީމަ މާޝާﷲ ވަރަށް ހަމަ ފުރިހަމަ ޕްރެޒެންޓޭޝަނެއް. ހަމަ އެހެންވީމަ ހުށައެޅި ކުދިންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ފުވައްމުލައް ސްކޫލްގެ މި ހުނަރުވެރި ދަރިވަރުންގެ ހުށަހެޅުންތައް ވަރަށް ވެސް ފުރިހަމަ. ދަރިވަރުންގެ ހުށަހެޅުމަށް އެއްވެސް ހިޔާލެއް ނުވަތަ ކޮމެންޓެއް އޮންނަމަ އިޝާރާތެއް ކޮށްލަދެއްވުން އެދެން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. ފުވައްމުލައް ސްކޫލްގެ ދަރިވަރުން ވަރަށް ޢިލްމީ، ވަރަށް ފުރިހަމަ ޕްރެޒެންޓޭޝަނެއް ހުށަހަޅާ މިދިނީ. ވަރަށް ގިނަ މަޢުލޫމާތު ލިބިގެން ހިނގައްޖެ. އަދި މި މަޢުލޫމާތުގެ އަލީގަ އެއްޗެއް ދަންނަވާނަމަ، އަޅުގަނޑުމެން ފުރަތަމަ ވިސްނާލަންވީ ކަމަކީ، އަސްލު ޢިލްމަކީ ކިހާ މުހިންމު އެއްޗެއްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އިޤްރައު މި ބަސްފުޅު ވަޙީ ކުރައްވާފައިވާ ސަބަބު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ޢިލްމީ ހޯދުންތަކުގެ އަލީގަ. އެހެންމަ ޢިލްމު ހޯދާގެން ހަގީގަތުގަ އީމާންކަމާ، ފުރިހަމަ އީމާންކަމާ ހަމަޔަށް ވާސިލް ވެވޭނީ. އެ އަޅުގަނޑުމެންނަށް އެނގިގެންދާ ވަރަށް މުހިންމު ހަގީގަތެއް. ދެން ހަމަ އެއާއެކު ބަލަމާ ކީރިތި ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މުޢުޖިޒް ފޮތެއްކަން ހަމަ އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަށް ވެސް އެނގޭ. އެހެންނަމަވެސް ހަމަ އެ ފޮތާ ދޭތެރޭ ވިސްނާ ފިކުރު ނުކުރާ މީހަކަށް ނޭނގޭނެ އޭގަ ހުރި ވާހަކަތަކެއް، އޭގަ ހުރި މުޢުޖިޒް ކަމެއް. މިސާލަކަށް ބަލަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާގެ ރަސޫލާ ފޮނުއްވަވާ އެންމެ ފުރަތަމަ ގާތްގަނޑަކަށް 13 އަހަރު ދުވަސްވަންދެން އެކަލޭފާނު ކުރެއްވި މަސައްކަތްޕުޅަކީ، މައްކާގެ މުޝްރިކުން ނުވަތަ އީމާންވަމުން ދިޔަ މީހުންގެ އީމާންކަން ހަރުދަނާ ކުރެއްވުން ނުވަތަ ޢަޤީދާ ވަރުގަދަ ކުރެއްވުމުގެ މަސައްކަތް. މި މަސައްކަތް ކުރެއްވުމުގެ ތެރޭގަ އެކަލޭފާނު އެބައިމީހުންނަށް ކިޔުއްވާދެއްވި އާޔަތްތަކެއް ސޫރަތުލް ޣާޝިޔާގެ ފަހުކޮޅުގަ މިވަނީ، أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. އަދި މިހާ ހިސާބަށް އެކަލޭގެފާނު އެ ވާހަކަތައް ބަޔާންކުރުމުގެ ކުރީގަ ހަމަ މި އުޑު ދަށުގަ، މި ބިންމަތީގަ، މި ފަރުބަދަތަކުގެ ތެރޭގަ އިންސާނުން ދިރިއުޅެމުން ދިޔައީ. އަދި ހަމަ އެ ޖަމަލް މަތީގަ ދަތުރުކުރަމުން ދިޔައީ. އެހެންނަމަވެސް، އެތަކެއްޗާ ދޭތެރޭ ވިސްނާ ފިކުރު ކުރުމުގެ ޚިޔާލެއް އިންސާނާއަށް ލިބިގެން ދިޔައީ، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަމަށް ބަލާށޭ، ވިސްނާށޭ، ފިކުރު ކުރާށޭ އެންގެވުމުން. އެހެންވީމާ، ކީރިތި ޤުރުއާނުގެ މި މުޢުޖިޒުކަން އަހަރެމެންނަށް މިހާ ހިސާބުން ވެސް އެނގިގެން އެބަދޭ. ދެން ހަމަ އެއާއެކު ވިސްނާލަން ޖެހޭ މުހިއްމު ކަމަކީ، މި ކުދިން ފާހަގަކުރި ފަދައިން ވެސް، ދުނިޔެ މިވަނީ ވަކި ސިސްޓަމެއްގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދައުރުވާ ގޮތަށް ލައްވާފަ. މީގެން އެންމެ ކުޑަ ސެންޓިމީޓަރެއް ވެސް ތަފާތުވެއްޖިއްޔާ އިންސާނުން ނުވަތަ ދުނިޔެ ހަލާކުވެގެން ހިނގާދާނެ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، كل في فلك يسبحون. އެކަލާގެ ކޮންމެ އެއްޗެއްވެސް ލައްވާފަ ވަނީ ފަލަކެއްގެ ތެރޭގަ ދައުރުވާ ގޮތަށޭ. އެހެންމަ މި ނިޒާމު ފުރިހަމަ ގޮތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ހާސް އަހަރެއް ވަންދެން، އެތައް މިލިއަން އަހަރެއް ވަންދެން ދައުރުވާ ގޮތަށް އެކަލާނގެ ލައްވާފަވާ ކަމުން އަހަރެމެންނަށް އެކަލާނގެ ކުޅަދުންވަންތަކަމާ، އެކަލާނގެ އެއްކައުވަންތަކަމުގެ ހެކި އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، لو كان فيهما آلهة إلا الله لفسدتا. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން އިލާހުންތަކެއް ވާނަމަ، އުޑާ ބިމުގަ މިހިނގާ ކަންތައްތައް ފަސާދަވެގެން ހިނގައްޖެ. އެހެންމާ މި ދުނިޔޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ މިވާ ކޮންމެ ކަމަކީވެސް އެކަލާގެ ކުޅަދުންވަންތަކަމުން، އެކަލާގެ އެއްކައުވަންތަކަމުން، އެއްގޮތެއްގެ މަތީގަ ނިޒާމުތައް ފުރިހަމަކަން މަތީގަ ހިނގަމުން ދައުރުވަމުންދާ ކަންތައްތައް. އެހެންމާ މި ޢިލްމީ ޢިލްމުތަކެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް އެނގެން ދާނީ އެކަލާގެ މި ދުނިޔޭގަ ލައްވާފަވާ ތަފާތު ހެކިތައް. ދެން ހަމައެއާއެކު ފަހު ޕޮއިންޓެއްގެ ގޮތަށް ފާހަގަކޮށްލާނީ، ކީރިތި ޤުރުއާނަކީ ކޮންމެ ޒަމާނަކަށް މުޢުޖިޒާތެކޭ. މިސާލަކަށް ބަލަމާ، އެންމެ ފުރަތަމަ ޤުރުއާން ބާވާލެއްވުނު ޒަމާނުގަ މި ޢިލްމީ ޙަޤީޤަތްތައް އިންސާނުންނަށް އެނގިފައެއް ނެތް. އެހެންމަ އެދުވަސްވަރަށް މުޢުޖިޒާތެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާން މީހުންނަށް ދައްކަވާފަ ވަނީ ފަސާޙަތްތެރިކަމާ، އޭގަ ހުރި ﷲ ބާވާލައްވާފަ ކަލާމްފުޅުގެ ފުރިހަމަކަން. އެއީ އެ ދުވަސްވަރަކީ ޢަރަބިން، ޢަރަބި ބަހުގެ ގޮތުން ކުރިއަރާފަވާ ޒަމާނެއް. އެހެމަ އެ ބަސް އެމީހުންނަށް، ޤުރުއާނާ އެއްފަދަ އެއްޗެއް އެމީހުންނަށް ނުގެނެވުނުކަން ނުވަތަ އެކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ އެކަމަށް ގޮންޖައްސަވާފަވަނީ. ދެން މި ޒަމާނަށް ބަލާއިރު ސައިންސުގެ ގޮތުން ކުރިއަރާފަވާ އެކި އެކި މަޢުލޫމާތު ދެންމެ ތި ކުދިން މި ގެނެސްދިނީ. އެހެންމާ މިއަދުގެ ސައިންޓިސްޓުން ހޯދާ ހޯދުންތައް ކީރިތި ޤުރުއާނާ ފުށު ނާރާ ކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ މިއަދުގެ ސައިންޓިސްޓުންނަށް ވެސް ކީރިތި ޤުރުއާން މިވަނީ ގޮންޖަހާފަކަން. އެހެންމާ މި ޢިލްމީ ހަގީގަތްތަކުގެ މަތީގަ އަސްލު އަހަރެމެންނަށް އަހަރެމެންގެ އީމާންކަން ވަރުގަދަކޮށް، އީމާންކަމަތީގަ ފުރިހަމަކަމާއެކު ސާބިތުކަމަތީގަ ދެމިތިބެވޭނެ. އެހެންމާ ޢިލްމު ހޯދުމުގެ މުހިއްމުކަން ވަރަށް ބޮޑު. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް. އާދެ، މި ހަފްތާގެ ރޭތަކުގަ ސްކޫލްތަކުގެ ދަރިވަރުން ހުށަހަޅާދިން ފޯރަމުން މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމާމެދު ވިސްނާ ފިކުރުކޮށް އީމާންތެރިކަން ވަރުގަދަވެގެން ހިނގައްޖެ. މީ މިފަދަ މާ މައްސަރެއްގަ ކުރެވިގެންދިޔަ ވަރަށްވެސް ބޭނުންތެރި މަސައްކަތެއްކަން ޔަގީން. އަޅުގަނޑުމެން އެންމެން ކުރާ ހެޔޮ ޢަމަލުތަކަށް ބަރަކާތްލައްވާ ރަޙްމަތް އިތުރު ކުރައްވާށި. މި ފޯރަމް ނިންމުމުގެ ރަސްމިއްޔާތު މާދަމާ ރޭ 9:30ގަ އޮންނާނެ ވާހަކަ ވެސް ދަންނަވާލަން. މިހާ ހިސާބުން މިރޭގެ ޕްރޮގްރާމް ނިމުމަކާ ހަމައަށް އައީ. ގުރުއާނާ ސައިންސް ފޯރަމްގެ ބައިވެރިންނާ، ސްކޫލްތަކާ ފޯރަމް ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެއަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.